މި ސަރަހައްދުގެ މަޝްހޫރު ޅެންވެރިޔާ މިރްޒާ ޣާލިބް ވިދާޅުވެފަވޭ، މިހާރު މިއުޅޭ މީހުންނަށް ޅެންވެރިޔަކަށް ވެވޭނީ ކިހިނަކުންހޭ؟ ދުވަހަކު އަނބިމީހާގެ ފައިވާނުން ކަންކަށިމަތީ އަޅާ ވިހެލީކީ ނޫނޭ، އެއްވެސް ބާވަތެއްގެ އާވާރާޔަކަށް ވެވުނީއެއް ނޫނޭ. ހަގީގަތުގަ ޣާލިބްގެ މި ޢިބާރާތްކޮޅަކީ މި ޒަމާނުގެ ގޮތަށް ދަންނަވާނަމަ ލައްކަ ވާހަކަ. ސަބަބަކީ ޅެމަކީ ޅެންވެރިޔާގެ ވަށާގެންވާ މާހައުލުން އޭނާ ކުރާ ތަޖުރިބާތަކެއްގެ ތާސީރު. ދުނިޔަވީ ދިރިއުޅުމުގެ ފޮންޏާ ހިތީގެ އަރަގު. ދުނިޔޭގެ މޮޅުމޮޅު އެތައް ޅެންވެރީންނެއް އުފެދިފާވަނީ ޙަޔާތުގެ މިދެންނެވި ފަދަ ހަލަބޮލިކަމާ ފުރޮޅުންތަކުގެ ތެރެއިން. އަޅުގަނޑުމެންގެ މިރޭގެ ޝަރަފްވެރި ޅެންވެރިޔާ ހާއަލިފް އުތީމަށް އުފަން އުތީމު އާދަމް ޢަބްދުއްރަޙްމާންގެ ޙަޔާތްޕުޅުގެ ޞަފްޙާތައް އޮތީ ކިހިނެއްބާ؟ ދުނިޔަވީ ތަޖުރިބާތަކާ އެ ރިހުންތަކުން ފޫދިގެން އޮހިގެން އައި ޅެންވެރިކަމުގެ އާރުތައް އުތުރެމުން ގޮސްފާވަނީ ކިހިނެއްބާ؟ އުތީމު މާމުދިމު ޙަސަން ޤާސިމްގެ ޢަބްދުއްރަޙްމާން ޙަސަނާ އެރަށު ބޮޑުގޯތީ ޙުސައިންގެ ޢާއިޝަތު ޙުސައިންގެ ދަރިކަލުން އުތީމު އާދަމް ޢަބްދުއްރަޙްމާން ނުވަތަ މުޅި ރާއްޖޭގެ ރަޙްމަތްތެރި ނަމުންނަމަ އުތީމު އާދަމްބެ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ 1945 ވަނަ އަހަރު. އާދަމްބެ ވިދާޅުވާ ގޮތުން އެ ދުވަހަކީ 1945 ވަނަ އަހަރުގެ މޭ މަހުގެ 22 ވަނަ ދުވަސްކަމަށް ރަސްމީ ލިޔެކިޔުންތައް ބުނޭ. ނަމަވެސް މިހާތަނަށް އާދަމްބެއަށް ބެއްލެވިފާވާ ބެއްލެވުންތަކުން އާދަމްބެ ކަށަވަރު ކުރައްވަނީ އެ ދުވަހަކީ 25 މޭ 1945 ކަމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމަ ހިނގީ 1939ކުން 1945ކަށް. އެހެންކަމުން މި ޝާއިރު ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެންއިރު ރާއްޖެ އޮންނާނީ ހަނގުރާމައިގެ ހައިހޫނުކަމުން ހަނާވެފަ. އެ ތަދުމަޑުކަމުގަ. އެންމެ ތުއްޕުޅު އިރުގެ މި އަސަރުތައް ވިދާޅުވެދެއްވަމުން އާދަމްބެ ވިދާޅުވީ، މުޅި ރަށު ތެރެއިން ކަހަލަ ގޮތަކަށް އިވެނީ ހައިހޫނުގަ ނުނިދިގެން ކުޑަކުދިން ރޯ އަޑު ކަމަށް. އާއްމު ކާނާޔަކީ މަގޫފަތާ ކަނޑޫތޮށި ކަމަށް. ހަށިގަނޑު ނިވާކޮށްލަން ބައެއް އަންހެނުން ތުނި ސުތުލި ގޯނިން ލިބާސްގަނޑު ކަނޑާލައިގެން އެ ގަޔަށް މަހާލައިގެން އުޅުނު މަންޒަރު ދެކެވަޑައިގެންފަވޭ. އަލްފާޟިލް އުތީމު އާދަމް ޢަބްދުއްރަޙްމާން މަދަރުސާއަށް ވެދެވަޑައިގަންނަވާ ޢުމުރުގަ ފުރަތަމަ ތަޢުލީމް ފައްޓަވާފަވަނީ އުތީމު މަދަރުސާއިން. އާދަމްބެ ވިދާޅުވާ ގޮތުން އޭރު މަދަރުސާގަ ހުންނަނީ އެންމެ މުދައްރިސެއް. އޭނާގެ މުސާރަޔަކީ މަހަކު އެންމެ 8 ރުފިޔާ. މިހާރު ތިޔަބޭފުޅުންގެ ސުވާލަކަށްވާނީ އާދަމްބެ ޅެންވެރިޔަކަށްވީ ކިހިނެއްތޯ؟ މި ސުވާލުގެ ޖަވާބު ފުރިހަމަވާނީ ޅެމުގަ ހުރި އަސަރުގެ ވާހަކަޔާއެކު. އެހެންކަމުން އާދަމްބެގެ ތަޢުލީމީ ޙަޔާތުގެ އެހެން ހަރުފަތެއް ބަލާލަން އެބަޖެހޭ. އާދަމްބެ ވިދާޅުވާ ގޮތުން އުނގެނުމުގެ މުޅިން އާ ތަޖުރިބާތަކެއް ލިބިވަޑައިގަތީ ނޮޅިވަރަމްގަ އޭރު ހުންނަ އަތޮޅު މަދަރުސާގެ ދަރިވަރަކަށް ވެވަޑައިގަތުމުގެ ނަސީބު ލިބިވަޑައިގަތުމުން. އެއީ ސަރުކާރުން ހިންގަވާ ބޯޑިން ސްކޫލެއް. އަތޮޅުގެ އެކި ރަށްރަށުން 40އަކަށް ކުދިން އެ މަދަރުސާގެ ބޯޑިންގަ އޭރު ކިޔަވަމުން ދިޔަ ކަމަށްވޭ. އޭރުގެ ތަޢުލީމު އޮންނަ ގޮތާ ފެންވަރާ ބެހޭގޮތުން ދަންނަވާލުމުން އާދަމްބެ ވިދާޅުވީ އޭރު ކިޔަވައިދެއްވީ ފޮތާ ގޮތާ ކަމަށް. ފޮތުގަ އޮންނަ މަޢުލޫމާތު ހާސް ގުނަޔަށް އިތުރުކޮށްދެއްވަނީ މުދައްރިސްގެ ފުން މަޢުލޫމާތާ ސުވާލުކުރަން ދަރިވަރުންނަށް އޮންނަ ތަނަވަސް ފުރުޞަތު. ގޮތަކީ ސުލޫކު، ދިރިއުޅުމުގެ ހުނަރުތަކާ މަސައްކަތްތެރިކަމާ އަދަބު އަޚްލާގު. މިކަންކަން ބަލާ ވަޒަން ކުރެވޭ. މިއީ އާދަމްބޭގެ ޅެންވެރިކަމަށް އަސަރު ކުރުވާނެ ތަޖުރިބާތަކަކަށް ވާނެތީ އިތުރު ތަފްސީލް ހޯދާލިން. އެންމެ ދުވަހަކަށް ބަލާލާއިރު ފަތިހު ފުރަތަމަ ބޯޑިންގެ ހުރިހާ ކުދިން ތެދުވަނީ ޖެހޭ ރަނގަބީލަކަށް. އެއީ ނަމާދަށް ދާން. އެއަށްފަހު ކޮންމެ ކުއްޖަކުވެސް އަތިރިމަތިން ކޮށްލަން ޖެހޭ ކަންކަން ނިންމާލާ. ދެން ފެންވަރާ ފުރިހަމަޔަށް ތައްޔާރުވެގެން މުންޑު އަނދެގެން ގަމީސްލައިގެން އަރިތާކިހާވެސް އަޅައިގެން މިސްކިތަށް ނަމާދުގެ ޖަމާޢަތަށް ހިނގައިގަންނަނީ އެއް ސަފަކަށް. ބޮޑުން ކުޑަޔަށް އެތުރި ތިބެގެން. މުރާޤިބު ނުވަތަ އޮބްޒަރވަރު ކުރީގަ ހުންނަވައިގެން. ނަމާދަށްފަހު 6 ޖަހަންދެން އޮންނަނީ ޤުރުއާން ކިޔެވުން. 6 ޖެހީމަ އޮންނަނީ ސައިގަޑި. 7 ޖަހާއިރު މަދަރުސާޔަށް. މި ހުރިހާ ކަމެއް ހިނގަނީ އެކި މާނައިގަ ޖެހޭ ރަނގަބީލްތަކަކަށް. މަދަރުސާ ދޮރުގަ ސަފު ހަދަން ފުރަތަމަ ފަސް ރަނގަބީލް ޖެހޭ. އެއަށްފަހު ތިން ރަނގަބީލް ޖެހޭ. އެއީ ހިމޭން ރަނގަބީލް. އެ ރަނގަބީލު ޖެހުމަށްފަހު ހުރިހާ ކުދިން ވަގުތުން ގަނޑުވާން ޖެހޭ. ދެން އެއްވެސް ހަރަކާތެއް ނުކުރާނެ. ދެން އަނެއްކާވެސް ރަނގަބީލެއް ޖެހޭ. އެވީ ކިލާހަށް ވަންނަން. ކިލާހުގަ ދަރިވަރުން ތިބެނީ ކޮންމެ މަހަކު އެއްފަހަރު ނެގޭ އިމްތިޙާނެއްގެ ނަތީޖާ ލިބޭ ގޮތެއްގެ މައްޗަށް. އިސްކޮޅުގެ ބޮޑުކުޑަމިނަކަށް ނޫން. އެ މަހެއްގެ އެންމެ މޮޅު ކުދިން އެންމެ އިސް ގޮނޑިތަކަށް ވާގޮތަށް ތަރުތީބުން. ރޭގަނޑު ނިދުންވެސް އޮންނަނީ ވަރަށް ހަރުދަނާކޮށް އިންތިޒާމް ކުރެވިފަ. އިޝާ ނަމާދަށްފަހު ފިލާވަޅު ދަސްކުރުން އޮވޭ. 9 ޖެހީމަ ރަނގަބީލް ޖެހޭނެ. އޭރު ކުދިން ތިބެންވާނީ ނިދަން ސާފުތާހިރުވެ ތައްޔާރުވެގެން. އެ ރަނގަބީލް ޖެހުމަށްފަހު ފޮތެއްގަ އަތްލުމެއް ކިޔެވުމެއް ނޯވޭ. 9ގެ ފަހުން އެއީ މަނާ ކަމެއް. ދެން ނިދަން އޮށޯންނަން ވަކި ރަނގަބީލެއް ޖެހޭ. މިދުވަސްވަރުގެ ތަޢުލީމުގަ ޢަރަބި، އުރުދޫ، އިނގިރޭސި ބަސް ކިޔަވައިދެވޭ. ދީނިއްޔާތާ ކީރިތި ޤުރުއާން ކިޔަވައިދެވޭ. ރާއްޖޭގެ ތާރީޚް، ޖިއޮގްރަފީ، ޢާއްމު ޞިއްޙަތު ކިޔަވައިދެވޭ. ދަރިވަރުންގެ އަޚްލާގު މިންކުރުމުގަ ސުލޫކު ކިޔާ މާއްދާއެއް އޮވޭ. އޭގެ އިތުރަށް ތެދުވި ވަޑާމާ ކިއްސަރު ވަޑާމަކީ މަޖުބޫރު މާއްދާތައް. އޮޑިހަރުގެއަކަށް ގޮސް ވަޑިއެއްގެ ބެލުމުގެ ދަށުން ވަޑާމުގެ އިމްތިޙާންތައް ހަދަން ޖެހޭ. ފުރޯއިން ކޮށުމާ، ރޮންދާން މެށުމާ، ފޮނުމަތުން ތޮރުފުން ފަދަ އެތައް ހުނަރެއް. މީގެ އިތުރަށް އުޅޭތަން ކުނިކެހުމާ، ގޯތިގޯތި ސާފުކޮށް، ވަޅުދިޔަ ހިއްކުން ފަދަ އެ ޒަމާނުގެ ދިރިއުޅުމަށް ބޭނުންވާނެ އެތައް ކަމަކަށް އަހުލުވެރި ކުރުވާ. ފުޓުބޯޅަޔާ މާޗް ކުރުން ފަދަ ކަސްރަތީ ކުޅިވަރުތައް ވެސް އޮވޭ. ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުގަނޑުމެންގެ ޝަރަފްވެރި ޝާއިރު އުތީމު އާދަމްބެއަކީ އިދިފުށަށް އެއްލުމުގެ ހުނަރު މީހުންނަށް ދެއްކެވި ކުޅަދާނަ ކަސްރަތީ ފަންނާނެއް ވެސްމެ. އާދަމްބެއަށް ޅެންވެރިކަމުގެ ބަގީޗާއަށް ވެދެވަޑައިގެންނެވުނީ ތަޢުލީމު އުނގެނިވަޑައިގަތުމަށް އަތޮޅު މަދަރުސާގަ އޯކިޑް ގުލްޝަންގަ އުޅުއްވި ދުވަސްވަރު. އޭރު ބައިތުބާޒީއާ ޅެންވެރިންނާއެކު ހަވީރު ކުރުން އޮވޭ. ތާނަ ކިޔުމުގެ ހުނަރުތައް ދަސްކޮށްދިނުމާ، ވާހަކަ ދެއްކުމާ، ބަހުސް ކުރުން އޮވޭ. މިކަންކަމަށް އެތައް ފޮތެއް ކިޔާ މަޢުލޫމާތު ހޯދޭ. މޮޅު ރީތި ޅެންބައިތުތައް ހޯދާ ހިތުދަސް ކުރެވޭ. އާދަމްބެ ވިދާޅުވާ ގޮތުން މިކަންކަމާއެކު ޅެންވެރިކަމުގެ އަލަތު ވޮށުފިލާ އަޅައިދެއްވި އެދުރަކީ މަޝްހޫރު ޅެންވެރިޔާ ހުވަރަފުށީ އާދަމް ސަލީމް. ނަސީބު ތަންދިން ގޮތުން އެ ލިބިވަޑައިގެން ފުރުޞަތު ވަރަށް ހަނިކަން ވެސް އާދަމްބެ ފާހަގަކުރެއްވި. އެއީ ސަރުކާރުން ސަލީމްބެ އެހެން ދިމާޔަކަށް އެހެން ޚިދްމަތަކަށް ބަދަލު ކުރެއްވުމުން. ޅެންވެރިކަމުގެ އަލިފް އަޅައިދެއްވާފަ ބާ އަޅައި ނުދެއްވަނީސް މުދައްރިސް ގެއްލުމަކީ ކިހާ ބޮޑު ހިތާމައެއްތޯ؟ އުތީމު އާދަމްބެގެ ޢާއިލާއަކީ އާދަމްބެގެ ކާފަޔާ ހިސާބުން ފެށިގެން ވެސް އަތޮޅާ ރަށުގެ ކަމުވޮށީން ކަމުގަ ހިމެނިފައިވާ ޢާއިލާއެއް. އާދަމްބެ ވަނީ އެ ސިލްސިލާ ދަމަހައްޓަވާފަ. އުތީމު ކުޑަކަތީބުކަމާ، ކަތީބުކަމާ، ހާލިފްގެ އަތޮޅުވެރިންގެ އެހީތެރިޔާކަމާ އަތޮޅުވެރިކަން ވެސް ކުރައްވާފަވޭ. ޒުވާން ދުވަސްވަރު ހާލިފް އަތޮޅު ފިހާރައިގަ ވަރަށް އާދައިގެ މުވައްޒަފެއްގެ ގޮތުގަ ވެސް އަތޮޅަށް ޚިދްމަތްކޮށްދެއްވާފަވޭ. އާދަމްބޭގެ ޅެންވެރިކަމުގަ ވަނީ މި ކުލަތައް، މި އަސަރުތައް. ބަސްކޮށާރު މުއްސަނދިވުމާ، ބަސްކޮށާރު ދިވެހިވުމުގެ ސިއްރަކީ، އަސްލަކީ މީ. ޚިޔާލުތައް ހަރުދަނާވީ، ހަރުދަނާ ތަޢުލީމާ ތަރުބިއްޔަތުން. ޚިޔާލުތައް ފުންވީ ރިހުންހުރި ތަޖުރިބާތަކުން. އޮފީސް މާހައުލުގެ ބައެއް މައްސަލަ ސިފަކުރައްވާ ގޮތް އައްސަވާ. ލިޔަން ބޭނުންވަނީ ވާހަކަ ޒަމީރާ، ކިޔަން ހުރި ގިނަ ތަފާތުތަކުން ސަމީރާ. އޮފީހުގެ ކާތިބާއެއް މީ ޒަމީރާ، އޮފީހަށް އައި އެސިސްޓެންޓެއް ސަމީރާ. ބަރާބަރު ގަޑިތަކަށް އާދޭ ޒަމީރާ، ހަރާމޭ އެގޮތަކަށް ނާދޭ ސަމީރާ. ދެމުން އެކި އެކި ޖަވާބު ދަނީ ޒަމީރާ، ހެމުން ދިގު ކޯލުތައް ކުރަނީ ސަމީރާ. ވެރިން އަންގާގޮތަށް އުޅެޔޭ ޒަމީރާ، ވެރިންނަށް ކުދިކިޔަން ހިނގަޔޭ ސަމީރާ. އޮފީހަށް ލުއި ސައެއް ގެނުވާ ޒަމީރާ، ކޮފީ ބޯލަން ދަނީ ހޮޓަލަށް ސަމީރާ. މިހެން ހޮވިޔަސް އެހެން މީހުން ޒަމީރާ، ބޮހަށް ނުފެނޭ ކުށެއް ފުށަކުން ސަމީރާ. ކުޑައިކޮށް ސިފަ ތަފާތު ކަޅޭ ޒަމީރާ، ގުޑާ ހިތްތައް ލެނބޭ ފަދައޭ ސަމީރާ. އާދަމްބޭގެ ޅެންތަކުން ފެންނަ އަނެއް ބާވަތަކީ، މުޅި ޅެން މަޖާޒީ މައިގަނޑެއްގެ މައްޗަށް ބިނާކޮށް ނަންގަވާފަ ހުންނަ އިޖްތިމާޢީ ޤައުމީ ބޮޑެތި މައްސަލަތައް. މިގޮތުން ހޭނަކަތާ ދޮންދޫނި މީ އަބަދީ ސިފަ ލިބިގެންވާ އަދަބީ އުފެއްދުމެއް. ހޭނަކަތް އައުމުން އެނގޭނޭ ގޮނޑުދޮށާ އަދި އެއްގަމުން، ހޭނަކަތު ދޮންދޫނި އާދޭ ދުރުދުރުން ހަމަ އުދުހެމުން. ލެބުރު ދޫންޏާ ލޯފިނދާ ވެސް ބައިވެރިންގެ ތެރޭ އުޅޭ، އަބުރުވެރިކޮށް އުދުހެމުންދޭ ދެއަރިއަށް ބޯ އަނބުރަމުން. ވާރޭ ވެހުނަސް އަވި ދިނަސް ބެލުމެއްނެތޭ ނަކަތުގެ ތެރޭ، ކައިރި ކައިރިން ތިރިތިރިން ދޭ އުދުހިފާ ފިޔަ ހުޅުވަމުން. އުދުހެމުން ދިޔަޔަސް އެސޮރުމެން ފިޔަ ދަމާލާ ވައިތެރޭ، ކުދިވެރިން ކިރު އިލޮށި ޖައްސާ ތަތްކުރޭ ބޭނުންވުމުން. އެންމެ ދެރަ އާދައިގެ މީހާ ވެސް ދަނޭ ދޮންދޫނިތައް، އެންމެ ރަނގަޅަށް އަތުޖެހޭނީ ދަޅަމަތީ ރޯނާވުމުން. އާދަމްބެ މިހާތަނަށް ނެރުއްވި ޅެންފޮތްތަކުގެ ތެރޭގަ ޅެމުގެ މަންސަފާ، ޅެންމޮހޮރީ، ސުނާމީ ކާރިސާ، އަލިމަސް، ބިރާގަން ފަދަ ޅެންފޮތްތައް ހިމެނޭ. މި ފޮތްތަކުގަ ތަފާތު އެކި މައުޟޫގެ، ތަފާތު އެކި އުސްލޫބުގެ ޅެންތައް އެބަހުރި. އޭގެ ތެރެއިން ވަސްފީ ޅެމެއްކަމުގަވާ މަލަކަތުލް ޙަޔާއަކީ ވެސް ޅެންވެރިކަމުގަ އަގުހުރި މުތެއް. ރީތި ކަޅި ރަވަ ހަން އޮމާން އަދި ސޫރަ ބުރު ފުރިހަމަވެފަ، ވީ ތިބާ އަލި މޫނުފުޅު ފެނުމުން ހިތަށް ލިބުނޭ އުފާ. ބޮލުހުޅީގާ ކަޅުކަމާ ހުރި އަދި ނަޔާ އޮފުދާރުކަން، ލޮލުގެ ނަޒަރަށް ފެންނަނީ އޮތް ރޭގަނޑެއްހެން ފެތުރިފަ. ނޭފަތާ ކޯތާފަތާ އަދި ނިއްކުރިން ދޭ ބެބުޅުމުން، ކޭތަ ނުހިފާ ހުރި ހަނދެއްހެން ސިފަވެޔޭ ފުރިހަމަވެފަ. ބުމަފުޅާއެކު ޖާޒުބީ ލޯ ފެނުނު ހިނދު އަޅުގަނޑު ހުރީ، ސުވަރުގެއަކަށް ވަދެވުނިއްޔޭ ހާދަ ރަނގަޅޭ ހީވެފަ. މިރޭގެ ޝަރަފްވެރި ޝާއިރުގެ ފަލްސަފީ ޅެންތަކަކީވެސް ދިވެހި އަދަބުގެ ޚަޒާނާގެ އަގުހުރި މުތްތަކެއް. އެ ޅެންތަކުގެ ފިކުރީ އަދި ޝާއިރީ ޖައުހަރާމެދު ވިސްނާލުމުން މިކަން ވަރަށް ރަނގަޅަށް ސާފުވޭ. ދިވެހި ދަރިއެއްގެ ޅައިރުގެ ތަޢުލީމުގެ އޮއްޓަރު ހެޔޮކަމާ ތަރުބިއްޔަތުގެ ހަރުދަނާކަމުން ދިވެހި ޤައުމަށް ބިންނަން ލިބުނީ ކޮންފަދަ ފޮނި މޭވާއެއްކަން އެނގޭ. އަރާފާ އިރު ނޯއްސެންޏާ ކޮބާ ރޭގަނޑުގެ ފުރުޞަތަކީ؟ މަރާފާ ލޯ ނުހުޅުވެންޏާ ކޮބާ މަންޒަރުގެ ޢިބްރަތަކީ؟ ޖެހޭ ގަދަ ބާރު ވައިގެ ތެރޭ މުލުން ރުއްގަސް ބިމުން ލުހުނަސް، ވެހޭ ވާރޭ ނުހުއްޓެންޏާ ކޮބާ މިތަނުގެ ޠަބީޢަތަކީ؟ މިތާ ވޭނާ އުފާ ހިމެނޭ ޙަޔާތުގެ ދަންފަޅީގެ ތެރެއިން، ހިތާމަ ވަޒަން ނުކުރެވެންޏާ ކޮބާ އުފަލެއްގެ ރާޙަތަކީ؟ މަލުން އޮށަކަށް، އޮށުން ގަހަކަށް، ގަހުން އުފެދޭ ފަހުން މަލަކަށް، އަލުން ފުރުޞަތު ނެތީވިއްޔާ ކޮބާހޭ އޭގެ ފިޠުރަތަކީ؟ އާދަމްބޭގެ ވާހަކަފުޅުން އެނގުނު ގޮތުގަ ޅެންވެރިކަމުގަ އޭނާގެ ބޮޑެތި ބޮޑެތި އުސްތާޒުންނަކީ މާ ކުރިން އަވަހާރަވެފައިވާ ބޭފުޅުން. އާދަމްބޭ ފިލާވަޅު ލިބިގަތީ އެބޭފުޅުން ދޫކުރައްވާފައިވާ އަދަބީ ތަރިކައިން. އޭގެ ތެރޭގަ ޝައިޚުލް އިސްލާމް ޢަބްދުﷲ ޖަލާލުއްދީން، އުސްތާޒް މުޙައްމަދު ޖަމީލް ދީދީ، އުސްތާޒް އިބްރާހީމް ޝިހާބް އަދިވެސް އެތައް އެތައް ބޭފުޅުންނެއްގެ އަދަބީ މަސައްކަތްޕުޅު ހިމެނޭ. ޅެމާ ލިޔުއްވުންތައް ވެސް ހިމެނޭ. އާދަމްބޭ ވިދާޅުވާ ގޮތުގަ އާދަމްބެއަކީ ފޮތުގެ ލޯބިވެރިއެއް. ބޭސްވެރިކަމާ ބެހޭ ފޮތެއް ނަމަވެސް ލިބިއްޖެޔާ އެ ފޮތެއް ވިދާޅުވާނެ. ޅެންވެރިކަމާ ލިޔުންތެރިކަން ތަރައްޤީ ކުރެއްވުމުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ހޯއްދަވަނީ އެގޮތުން. އާދަމްބެ ޤަބޫލުކުރައްވާ ގޮތުގަ ޅެމެއްނަމަ އޭގަ އެއް މާނަޔަށްވުރެ ގިނަ މާނަ އޮންނަންވާނެ. ޅެމަކީ ފަށުވި ފޭރާމަކުން ނިވާކުރެވިފައިވާ ހިތެއްގެ ތަސްވީރެއް. ޅެންވެރިކަމުގެ އަދަބިއްޔާތަކީ ނިވާކަމުގެ އަދަބިއްޔާތު. އާދަމްބެ ވިދާޅުވާ ގޮތުގަ ޅެންވެރި އުފެއްދުންތައް އުފައްދާން ޝައުގުވެރިވާ ފަރާތްތަކުން މަންޒަރުތަކުގަ ފުރާނަ އަޅުވަން ޖެހޭ. އެކަން ފަރިތަކުރަން ޖެހޭ. ފެންނަ މަންޒަރެއް ކިޔާދިނުމުގެ ބަދަލުގަ އެ މަންޒަރަކުން ފޯރި އަސަރެއް އުފެއްދޭ މާނައެއް ކުރަހާލެވެން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ކުޅަދާނަ ޝާއިރު މިރޭގެ ޚާއްޞަ ޝަރަފްވެރިޔާއަށް އެންމެ ފަހުން ދަންނަވާލެވުނު ސުވާލަކީ، އަލަށް ޅެންވެރިކަމުގެ ދާއިރާއަށް ވަންނަ ފަރާތްތަކަށް ދެއްވާނެ ނަސޭހަތްޕުޅަކީ ކޮބައިތޯ؟ ދެއްވި ޖަވާބު ވަރަށް ކުރު، މާނަ ވަރަށް ފުން. ވިދާޅުވީ، މަސައްކަތް ކުރާށޭ، އިމާމުންނަށް ބަލާށޭ. އާދަމްބޭގެ ދުޢާއަކީ، ދިވެހި ޤައުމަކީ އިޢުތިޤާދު ވަރުގަދަ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް ކަމުގަ ލެއްވުން. މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދު މި ދެމިއޮތުން. މި ޙަފްލާގެ ޝަރަފްވެރި ޝާއިރު އަލްފާޟިލް އުތީމު އާދަމް ޢަބްދުއްރަޙްމާނަކީ މިއަދު އަދަބީ ޙަޔާތުގަ މަތިވެރި ކާމިޔާބީތަކެއްގެ ވެރިއެއް. ޅެންވެރިކަމުގެ ރޮނގުން ޢާއްމު ޚިދްމަތުގެ އިނާމާ ޝަރަފްވެރިކަމުގެ އިނާމު ދިވެހި ދައުލަތުން ވަނީ އާދަމްބެއަށް އަރުއްވާފަ. މި ކުޅަދާނަ ޝާއިރަށް ދިގު ޢުމުރުފުޅަކާ ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތު މިންވަރު ކުރައްވާށި. ދިވެހި ޝާއިރީ ބާލުގަ މަތިވަރު ހުސްނުވާ ފަސްމީރު ކުރިރުކެއްގެ ގޮތުގަ ލަހައްޓަވާށި. އެންމެ ފޮނި ޣަޒަލުން އަބާރަނަތައްގެ ތީމު، ދަންނަވަން އާދަމްބެޔަށް ލޮބުވެތި އުތީމު.